구독자 여러분 안녕하세요. 벌써 1년 됐습니다. 이제 우리 요 목기는 3단짜리 한번 봐보세요. 요걸 흙을 퍼내 갖고 분갈이 식으로 꺼내지는 못하고 뿌리가 크니까 흙만 걷어내고 다시 이제 섞어 갖고 그래 이제 칼슘 좀 넣어주고 그래 하려고 준비하려고 합니다. 자, 한번 봐보세요. 자, 옮겨놓고 기존에 있는 흙을 좀 퍼내고 이 통째로 빼갖고 분갈이 한다는 건 상당히 어려워요. 크니까 그건 좀 어렵고 안 되고, 지금도 이거 봐보세요. 흙을 파는데 이 잔뿌리가 보이잖아요. 이렇게 뿌리 한번 봐보세요. 음, 이게 살살 해갖고 흙을 좀 걷어내고, 이게 보기보다 시간이 좀 많이 걸려요. 손도 많이 가고 잔뿌리들이 많아가지고. 구독자 여러분들 중에서 이거 분갈이를 어떻게 하느냐고 궁금해 하시는 분들도 많이 계시던데, 실제 그 통째로 빼지는 못해요. 이게 이 파이프가 이제 있으니까, 다 고정되어 있으니까 빼지는 못하고, 이제 이런 식으로 이거 한번 봐보세요. 이런 식으로 이제 파가지고 동그랗게, 이 상당히 깊고 화분이 크니까 이제 돌아가면서 이 잔뿌리들 봐보세요. 그리고 이거 할 때 될 수 있으면은 흙을 좀 가벼운 걸로 쓰세요. 화분이 크니까 무거워서 관리하기가 힘들어요. 그래서 저는 이제 될 수 있으면 이제 가벼운 흙으로, 여기 봐보세요. 이거 땅심이 저기 좀 가볍고 좋더라고요. 그래서 저는 이제 해마다 이제 저거 좀 보충해 갖고 이제 달걀 껍질 좀 썼고, 그 다음에 비료 조금 썼고 해가지고, 이거 흙 많이 나오지요. 이 봐보세요. 이 잔뿌리, 이 잔잔한 뿌리. 요거 안에 한번 봐보세요. 뿌리가 지금 어떻게 돼 있는가. 안에 한번 봐보세요. 이래 있으니까 이게 못 뺀다고. 그리고 이게 기니까 그 이제 요 정도 해가지고, 이 정도 해갖고 싹 다듬어 가지고, 요 안에 한번 봐보세요. 요 깊이. 그래 보면은 요래 이제 굵은 뿌리들 같은 게 보이시죠? 그러니까 뭐 뿌리는 약간씩 잘려 나가도 크게 문제는 안 돼요. 그러니까 이제 어느 정도 이렇게 파가지고 다듬어 놓고, 그 다음에 이제 요 기존에 있는 흙에다가 여기 이거 칼슘, 이제 제가 이제 계란 껍질, 제가 집에서 이제 계란 먹고 남은 걸 갖다 말려가지고 손으로 부숴가지고 안에 그 흰 껍질은 바람에 날려 보내고, 그리고 요거 제가 뭐 하는 거거든요. 이걸 요즘은 오래된 흙에는 칼슘도 보충되고 좋다 그러더라고요. 그래서 저가 이제 해마다 요래 합니다. 뭐 많이 줘도 관계는 없더라고요. 저 보니까 많이 있으니까 좀 듬뿍 줄게요. 요거 주고, 그 다음에 이제 이거 이제 거름인데, 요거 이제 화초 파는 집에 가면 좋은 거름들 많잖아요. 그럼 아무거나 해도 됩니다. 그래. 사갖고 요거 좀 섞고, 너무 많이 주지 말고 이제 섞고,
다음 이제 흙이 좀 작으니까 요거 이제 땅심이 이제 조금 이어가지고 이 흙이 가볍고 좋더라고요. 제가 사용해 보니까. 그래 요거 이제 어느 정도 넣고 그 다음에 섞어주세요. 잘 섞어주세요. 이렇게. 저는 이제 해마다 이렇게 하거든요. 손수. 네, 이렇게 섞어갖고. 이게 보기보다 손이 많이 가요. 또 화초들은 사람 손이 많이 가야지 좀 예쁘게 되지. 그냥 심어놓고 손이 안 가면 그만큼 안 예쁘거든요. 저는 이거 뭐 쉬는 날이면 여기서 삽니다. 네. 자, 이제 요래 이제 싹 이제 섞었거든요. 그럼 이제 요 섞은 걸 그대로 넣어주면 됩니다. 잘 요래. 골고루 이렇게 좀. 요래 요즘 또 올 또 한 해 또 얘네들 잘 크겠네요. 그리고 목기린 갖고 가신 분들 요즘 새순이 많이 나올 겁니다. 날씨가 따뜻해 나오니까 이제 막 나와요. 조금만 기다려 보세요. 그러면 예쁘게 나옵니다. 그럼 내가 원하는 가지만 살리고 필요 없는 가지는 조금 손가락 길이만큼 크면은 잘라서 삽목하세요. 갖다 심으면 물에다 한 1주, 한 2주 정도 에 담가 놓으면 하얀 실뿔이 나올 겁니다. 그때 싹 뽑아 갖고 뽑아도 살아요. 그래 해갖고 한 개 한 개 늘려보세요. 그럼 또 재밌습니다. 나름대로. 이래 갖고 흙을 좀 다져주고. 그 흙도 너무 이래 화분 높이만큼 쌓이면은 나중에 물을 주면은 막 넘치거든요. 그래 할 필요도 없고 조금 물 많이 줬을 때 안 넘칠 정도로 해갖고 흙을 갖다 싹 넣고 싹 다듬어 주세요. 요리 해갖고 물을 듬뿍 주세요. 듬뿍 밑으로 흘러내리게. 그래 준 다음에 될 수 있으면 그늘에 반 그늘에 해갖고 한 일주일이나 요래 싹 놔놨다가 직사광선만 좀 피하면 되거든요. 우리는 이제 여기다 놓으면 넘어가는 해가 뭐 한 2시간 요래 바짝 들어오다가 사늘하거든요. 그러니까 이제 여기다 고정되게 나누고. 안 그러면 신문지 싹 덮어놔도 됩니다. 네, 직사광선 안 받게 그래갖고. 그래 한 일주일 있다가 뭐 벗겨놔도 돼요. 그래 하면 또 올 1년은 잘 클 겁니다. 한번 해보세요. 자, 잘 보셨습니까? 나중에 크면은 이런 식으로 따라 하시면 될 겁니다. 예. 그리고 올 여름도 덥다고 하니까 구독자 여러분들 항상 건강 조심하시고요. 늘 꽃을 가꾸면서 행복한 나날을 보내세요. 궁금한 점이 있으면 댓글 올려주세요. 그럼 알고 있는 한 소신껏 알려드릴 테니까요. 예, 감사합니다. 감사합니다. 깜빡했는데 이거 한번 봐보세요. 계피, 이 분말 가루. 인터넷 들어가면 이거 팔더라고요. 요거 사가지고 이거 다 된 다음에 요 위에다 살 뿌려주면은 이 벌레 같은 게 덜 생긴다 하더라고요. 물론 뭐 거름도 약간의 그런 효과도 있고 그래갖고 올해는 제가 또 한번 해봤어요. 사봤어요. 해보려고. 그러니까 구독자 여러분들도 한번 해보세요. 조금 이래갖고 한번 살 뿌려볼게요. 냄새가 엄청나네요. 이게 계피 냄새가. 이게 첫째 이제 벌레가 안 생긴다 하더라고요.
냄새 좋네. 이렇게. 이래 갖고 안 날리게 흙을 살살살살 이렇게 해주면 됩니다. 아, 딱 가루가 워낙 보드라우니까 많이 날리네요. 요래 해갖고 물 듬뿍 주세요. 뭐 예쁘게 작품들 만들어 보세요. 올 한 해도 건강하시고요. 감사합니다. 와, 딱 냄새. 아버지 때 화단에 철쭉이 이렇게 엄청 예쁘게 피었습니다. 실제로 보면 더 예쁜데 영상으로 잘 안 담기는 것 같네요. 여기는 얼마 전까지 피어있던 목단입니다.